chin connection ka khlerak ngai tu du do mi mi pinan za ten chi bai tui chan khla january ni kulhan riat thong ni kum kulhan thum zan lami thu thang phuan na kan nei ding jing lama thu thang phuan mi kan nei zabi viru mai salama ngai le thier a thai ding tui chan ni thu thang kam phuan ning mi pol chu rar khang man tang kai mi li lon an pua siat rar khang piu so thi kul an thian fai myanmar bing ching an tam deu deu nld in rar khang dan thar an dau kal rar khang ne thei dan asim akut hnoi para mi nong hlai athin heng israel in palestine an kap ti mi pol an si kan thu thanga kan lu ching hal mai ding rar khang man tang kai mi li lon an pua siat karen ramkul cha en sik che mi ne i rar khang pol man tang kai zet mi li lon pi chu january ni kul han riat jingnam na ji pa ni khronga ave ni na bom an pua sali li lon asiat akiangi pakhat chun dali tiwa li lon tia an kawi rar khang polin an zo ring ring churanga dali li lon na chun ka ok na khala suak tam tuk zo rar khang polin dali li lon mangin mi pi ka ka pol an no ring ring kan ni mi pi khanga chun dali li lon asiat khale a poi lao ong chen ta la min kan hel thei kung ka mo topi thon rar khang pol an fe ring ring nang mu na si i am boy pha zet ding kan dung zara li lon pi bom an rak pu zo nan arak siat nga lao chu chu tui tuma ave ni na khang bom an pu sal mi si i tua chon zo a thei non lao kare na chon mun tin ki ma dawok nak a so sang tu ki ral khang em mi pum ral thom le a in pro na ka tui tumi li lon siat an mang tang kai tua chon li lon pi an zo thei non lao ding tika an boy pha zet ding a si ti in media sim thei ral khang pi so thi kul an thian fai sakai ram then aya ro myu ne tale ba khwa i piu so thi sakhan chu january ni kul han sari jinglam na ji pani lam ni som thuma pdf polin an ka pi rar khang piu so thi kul an thi ti in mi pi an thai ter fighter revolution army chun tui tum chu kan ma bfra tua mi ral thom pi pani thon piu so thi sakhan kan kap kan ral thom tua mi athat le that lo chak na khang chang wai kan si i kan rin na ken kan lo thing tuk lo lo piu so thi sakhan kan ka fu to ke akang wut vaw hal piu so thi sakhan akang nuwa an sakhan kan pan ngali nai ten kan wakat chem chaw bet tui tu ma piu so thi sakhan kan thian phai thu thei piu so thi kul an thi rar khang le piu so thi tam jet umna sakhan asi i mi tam jet an tlan suak man nai ten piu so thi sakhan kan wakat chana wal le pdf aya ro pdf le pdf dang pol khal an tel ve kan ni sakai ram thena hin rar khang rakap le phungki polin khotina piu so thi an din vi bawi piu so thi an tam ngai ngai tua chon piu so thi pol khal ral dau jagna hmun hmun khwang nak sakhan ti vek tiang an nei ve thlang churanga piu so thi pol khal zo men ding chi an sinon lavi tui tuma piu so thi sakhan thian phai pha kan si ti in thuan swa myanmar bing ching an tam deu deu rar khang ra kapin ram pi thune na an lang nuwa myanmar bing ching an tam deu deu ti in jing zoi tu pol chun an sim rar khang in ram pi thune na an lak hla na chun myanmar kum sari song rao ri bing ching an mal deu dewi bing suak atum so asina an rar khang in ram pi thune na an lak nu thong ni kum kul hlon ni i sin myanmar ram sunga bing ching an tam deu dewi kum ko sunga myanmar ram sungi bing ching an kai chak bik cha na siding tinan sim thailand myanmar le la uram ri pola bing ching an tam bik tinan simi bing ching pol chun bing hring le bing rang to na khal an nei chi shan ram kul le ka chen ram kula thup ten bing ching an pung deu dewi chen ram kula chun ton jang peng sunga bing ching an tam chem chau ve leituni min sin an to dam ve ka si le leituna afghanistan na bing ching an tam bi ki pani na ka myanmar aum jing zai tu sung tel pakhat chun myanmar a boi tika thil dang du ve kin boi pi asin on lao a lei che en boi na ronga na tuan nei lao na nei lao an tam deu devi a hlok mi chu am boi pi ral khang in hun tam zet an uk thain on lavi tlang par mun kel ko mi pol khang bing chin a rem chang deu deu thei thei zat in myanmar a bing ching an tam deu deu a si ti na sim NLD in rar khang dan an daukal
รักครั้งรักกับจนตุยกุมสุนีขี้ลอกนักตัวอันตุมีครั้งดันทารอันตัวมีจูมีปีเทยตะกนักอันในจวีกันนี่คลินจันวารีนิกุลหันสรีจันลำทุทังอาจิบจ้าจะเดินกันผ่องเจ้ารักครั้งขี้ลอกนักดันทารอันตัวมีจูอามักโลโลอีอันไม่ปาร์ตี้ยูเอสดีปีลองขี้ลอกนักอ่ะเนนักเจ้าเตอร์อันตุมีนั่งรักครั้งขี้ลอกนักเลยปาร์ตี้ครั้งดันทารอันตัวมีทุลาเซ็นทรัลเอ็นเอลดีส่งเตลจอทุยจุนเลยทุนิเทปีมีสีอันดูร่างอ่ะรักครั้งจนเราเทลวินขี้ลอกนักตัวอันตุมมีปีอินรักครั้งตัวตุมีขี้ลอกนักอันปมลวีจูเบกดินหุ่นคลารักครั้งจนขี้ลอกนักตัวอันตุมเท่านั้นกินเราดิ่งอันพังเสร็จเบ็ดจูมีร่างอ่ะรักครั้งจนอันมาเดาเทตูหลาให้เสตีอินปาจีดันทาร์มักตุกอันตัวกันนี่เอ็นเอลดีเซมีปีปมมีอาศิจวงลวีกันดูเราโลโลอาศิตีอินมีเดียสิมเทรักครั้งทุบปองตู้จอมินชวนจนปาจีประคัดอดินจนส่งเตลติงขัดตาอันเอดิ่งที่เวกจูอาหารเราเสียงอาทิเลปาจีอันดินนักอะไรจะวิตุยจุมาอัทารินดีลซาลเมนิงอันซีรำมีปีจ่าเต้นตันสมงาเลปังอาทุกกันอุมีวอดไปเทยตันสมทุนปังอาครองอันอุมดิ่งจูเวกดินหุนอาปาจีส่งเตลเลดินปีตู้ติงขัดตาอันเนเทลว่าจนนกสักเมนอันซีขี้ลอกนักเสียงอันสิจวงเราดิ่งจูรังอาปาจีดินปีตู้เลยส่งเตลติงขัดตาเนเราจูเตลจากอันศิลปีอันปาจีบัลสักเมนจวดทบีกสีตีอินมีเดียทุสุนักอเล็ดรักครั้งอินปาจีดันทาร์อันสวนัวปาจีบอลจูนิสอมรุกส่งลองจานอันเปียจูมีอาดีลนักอันเนเราสีเล่ปาจีหุ่นบอลขัดกันเราบัลสักสุดิ่งตีนทวนสวาปาจีดีลดูตูจุนนิสอมเรียส่งอาปาจีส่งเตลติงขัดตาอันเนเตียงเตียงนิ่งอันตีอีอันเนเราสีเล่ปาจีดินมีอันบัลสาดิ่งปาจีดินตัวอินรำพิวปินอาจอมดูสีเล่ติงท้องขัดตาสมไปอันเนจูลีรำเทนเลรำกุลลองอาจอมดูสีเล่ติงจะเจ็ดตาสมไปอันเนจูลติเวกบอลจูรักครั้งตัวมีดันทระมักดังลำจะที่อันเตลมีสีรักครั้งเนจไทยดันทุบอาวปีรักครั้งรำพิทุนัยน่าอันหลักหนัวนัสเตียนมีมารำส่งอาจะเล่นนักครั้งรักครั้งดาวไรราวสีอีรักครั้งดาวตู้มีพิรักกับเล่เอ็นยูจีเจ้าจ่าจุนตุยกุมส่งอามุ่นรำประคัดตัดเทนไทยอันเบสเซ่ที่มีทุ่งละอเมริกันรักกับปินโจลเจ้าเอเชียดินมุ่นจิงจอยตู้มีเทียมมีมีวุ่นบัดจุนรักครั้งเนจไทยดันทุบอาวปีมีเทียมมีมีวุ่นบัดจุนตุยจุ่มกันเรียลดิ้งมีจ่าเตนเกย์ไม่หูดันก็ต้นเตดันเล่มีเทียมประคัดกษีนักเวกินก็เรียลมีอาชีพที่มีค่าอินรักเทียมสักไม้สู่เสียงปลก้มขัดดูสักไทยเจนกระเรลเหลาดิ้งยี่ทั่วสีดำแยกจักจีนกระเรลดิ้งตุยกุมหิมยามารำบวยนักะบวยนักนั้นสบิกจานาสีรักครั้งขี้ลอกนักตัวเตียงเตียงอันตุมีมีพิการกับละมินรักครั้งตัวตุมีขี้ลอกนักคำเตียงเตียงอันตุมจู่ร่างดาวกนักอาศัยสังเดียวเดวีเล่นหน่วยดาวกนักะรักครั้งที่อันตำเล่นหน่วยดาวกนักที่รักครั้งที่อันตำติกะรักครั้งปลจุนตุนจวงรักดาวนักอันมังเจียมเจ้าพะNUG PDF เลตลังปาร์ลทอมไกปอลอันบอมเทียมเจติไม่ลำอันปันเร่าอาศินันตูฟังอิทูบิกมีจูขัดเลขัดลงรอลเทนรักครั้งอันเดาตลังนิ่งเล่มุ่นขัดที่อันจังใบเทียมยิงเฮียซีเดาแข่งนักตัวตู้จ่าเทนลงรอลเจตินก็มุดหัวไฮเซล่ะลงรอลเจตินจังใบเทียมไฮเซล่ะเนนักอารมัยดิ่งตัวรักครั้งปอลดินมุ่นกันเจ้าสีเล่อันจ่าวิอันเดาทองตกเจ้าจู่ร่างอัตุยจุ่มยามารำบวยนักอิทูบิบิกเล่เนนักทุบจูดาวเทียงนักตัวตู้จ่าเต้นลงรอลเจติจังใบตลางดิ่งรักครั้งดาวตลางดิ่งสิขัดเล็กขัดก็มอกดิ่งอินเล่มุ่นขัดเตียจังใบดิ่งอินจุนทุเตียมเล่เรมอกนักเฟลไฟอันในอัตุลลาลาฟอนเรมอดิ่งอินเล่มุ่นขัดเตียจังใบเทดิ่งอินจอมไฮเซลาทับิกตักตักอินกันดาวสิเล่รักครั้งดาวนักกัจจุนโอลซัมเต้นอันก็มดหูเทดิ่งก็มดเทลวีอันบวยนักบิ๊กจู politic ทัวร์สิรัลดาวลงอีก็มอกอัตเทลวีรัลดาวเล่ politic อาจอมดหูจู่ร่างดาวเทียงนักตัวตู้ปอลินนัสเตียนอันบวยปีขี้อัตุลดาวเทียงนักทุบปีจะปฐมปอลจูปักขันนักอ่ะรัลครั้งปอลเซียงตกอันสวกรำเลงอินเซียงตกรัลครั้งโปรกิตอันเปติมีเล่มีปีอินเซียงตกมีปีรักกับปอลอันดินปีติมีปอลสีตู้หีเตียงอาจุนดาวเทียงนักตัวตู้ปอลอันท่าจังอจักโลโลทุบปีบิ๊กเมียงเมาจูดาวเทียงนักตัวตู้จ่าเต้นมุ่นขัดที่อันก็มอกดิ่งเล่เรมอกนักอันในเทดิ่งจูนักมุ่นขัดที่อันจังใบดิ่งเฮียสีตีอินอเมริกันรักกับปินโจลเจ้าจุนอหมูดานอะไรสวกอากุนหน่วยปลปารามินองไหลถิ่นแห้งเมียนมารำอบวยนัวอพุนพุนร่องอิมีปิลำตังไทยซีเหล่านั้น
ทุบเต็มมีปีเหนียนี่ทูลาสิมไทยรังริงตู้อันอุมีจุเวกปอร่วงอ่ะราครั้งทุบตั้มตุกมีปีละกะอาดาร์เจ้าเนื้อตาบีกีราครั้งทุบดาราชนเสียงตินขี้ล็อกนักตัวอันตุ้มเสียงตินพีดีเอฟเอ็นยูจีเล็ดหลังปากาลทอมไก่ปอลเทียนไฟอันตุ้มจุเวกปอลคาราเตลอันมาราครั้งทุบปีเจติอันเรลมีเมจิงทุบอาดาร์เชลติการาครั้งเขาตุ้มมีนองไหลจูอากุดหน่วยปอลปาระอาทินแห่งตุกีเมจิงอ่ะนัสเตนข่าวสว่างตีอินราครั้งทุบผ่องตู้จุนมีปีอาสิมเบดทุบเต็มมีปีลำจังราครั้งปักจุนทุบเต็มเมจิงตัวอาศัยคะเลมีปีละกับอาดักเทวีมีนองไหลอาศัยสร้างตุกโลโลฮิเวกดินพุนาราครั้งทุนลำเชนคัดขลินบานดูอันตำวิววิสุงเตปอลหักสันนาเลไกอันตัวดิ่งผ่านร่องอ่ะซีดีเอ็มตัวดูนั้นซีดีเอ็มตัวเทลราครั้งตำเปียนชุดเวกปอลจูราครั้งอินอันสวดเทดันดิ่งลำจินพุนพุนอันฮอลราครั้งส่งละมานาสเตนบวยนับพุนพุนเอาอุ้มเวียซีตีอินมีนองไหลถิ่นแห้งทูเลราครั้งส่งลำทูอาร์เอลสวักอิสราเอลปาเลสไตน์อันกับจานตอกฟังส่งบวยละวีอันอุ้มหัวบวยนักครั้งอทอกซาลีอิสราเอลจนจันวารินิกรุณสรีอาราลดาวนักบานซามินปาเลสไตน์รำส่งกาซาสตริปอันกับอาสันจุกาใจตับปุ่งโพลินมิซาลินอิสราเอลอันกับไม่สารวงอ่ะจะมีทงรุ่นนักขังจังใบกันสีตีอินอิสราเอลลำจนันซิมปาเลสไตน์รำกาซาหินมาเตอุกโอเลเจ้าจัดดินไทยตู่ฮามาสตับปุ่งโพลอันอุมีอิสราเอลกับเริงเริงตู่อิสราเอลติบวยเริงเริงตู่เลอิสราเอลดาวจิมิดตุ่มตัวอันซีกันดงกุมขละฮามาสโพลิจังใบไม่สารวงอ่ะอิสราเอลจนนัสเทนกาซาอันรักกับเจ้าอิสราเอลในกาซาฮามาสปล่อยดรอนมาอินอันสิงโจยไม่สายจู่มีหน่วยมิซาลินอันกับมิซาลอันมันหน่วยรัลดาวนักวันซัมอันมังอีฮามาสปล่อยอันบักกับเบดอิสราเอลในรัลดาวนักวันซัมินกาซาหุ่นอันกับมีอาที่เลี่ยมมังอาจัดเฟลไฟน์อันพวงขี้เล่าอันมาฮามาสปล่อยกับสวกมีมิซาลจู่อิสราเอลรำส่งอีอัตลักมันลานะอิสราเอลปล่อยอันรักคำเทียดีนันซิมอิสราเอลในรัลดาวนักวันซัมมังอินกาซาหุ่นรำอากาศสารวงอ่ะUAE China le France ram poljun UN Security Council sangka kharin manlap meeting nei ding in thu anrak bur veng hal hi mwa chu tui chani thu thang kan law hlom thei mi polansi in thlir sak in ngai sak nak para kan lung oi